여름밤의 유혹 그리고 약속. 때는 바야흐로 1977년 8월 달 밝은 여름밤. 그 여름밤의 공기는 늘 묘한 기운을 품고 있었다. 낮 동안 핏에 달궈진 흙기를 해가 지고도 한참 동안 뜨거운 숨결을 내뿜었고, 풀숲 사이에서는 귀뚜라미와 풀벌레들이 지치지 않고 울어댔다. 시골에서 어린 시절을 보낸 나에게 여름밤은 늘 모험과 유혹의 시간이었다. 낮에는 부모님과 함께 농사일을 도우며 땀에 절어 지내다가도 해가 지고 달이 떠오르면 마치 또 다른 세계가 열리는 것만 같았다. 그 무렵 우리 동네 아이들 사이에서는 은근히 회자되는 이야기가 하나 있었다. 바로 마을 어귀에 있는 밤실마을 수박밭 얘기였다. 그 밭에는 유난히 탐스러운 수박이 많다는 소문이었다. 장정벌에 굵직하게 매달린 초록빛 수박들이 밤이면 달빛을 받아 은근한 광택을 뽐낸다는 것이었다. 그 말을 들을 때마다 우리 가슴은 괜스레 두근거렸다. 어린 마음에는 그 탐스러운 수박을 우리가 한 입 베어 문다면 얼마나 짜릿할까 하는 생각만 가득했다. 사실 우리 집도 밭에서 수박을 조금 심곤 했으니 수박이 귀한 과일은 아니었다. 하지만 그건 달랐다. 남의 밭이라는 금단어선, 그리고 몰래 훔친다는 위험한 짜릿함이 있었다. 학교 운동장에서 몰래 축구공을 차던 심정, 선생님 몰래 분필로 장난을 치던 심정과는 차원이 다른 설렘이었다. 그의 여름방학, 우리는 마침내 계획을 세웠다. 오늘 밤 자정이 넘으면 밤실마을 수박밭으로 가자. 누가 먼저 말했는지는 기억나지 않는다. 하지만 그 말이 나오자 마치 오래 기다렸다는 듯 친구들 모두 눈빛이 번쩍였다. 우리 무리에는 4명이 있었다. 나와 철수, 영수, 그리고 가장 개구장이었었던 만수. 평소에도 늘 무슨 장난을 꾸미던 녀석들이라 이번에도 주저함은 없었다. 야, 들키면 큰일 나지 않겠냐? 하면서도 우리는 이미 마음이 기울어 있었다. 철수는 담배도 아닌데 괜히 어른 흉내내듯 연기를 내뿜는 신용을 하며 말했다. 야, 들키면 그냥 도망치면 되지. 어차피 우리보다 느리실걸? 그 말에 모두 웃음이 터졌고 우리는 점점 더 모험심에 사로잡혀 갔다. 밤이 깊어갈수록 가슴이 뛰었다. 집안 식구들이 모두 잠든 것을 확인한 후 나는 살금살금 방문을 열고 마당으로 나왔다. 달빛이 유난히도 밝았다. 시골의 밤하늘은 별이 쏟아질 듯 가득했지만 그날따라 달이 큰 원반처럼 하늘에 걸려 있었다. 그 빛이 어찌나 환한지 마치 낮과 다를 바 없었다. 야, 이러다 들키는 것 아닐까? 라는 걱정도 되었지만 이미 약속은 약속이었다. 우리는 마을 어귀 느티나무 아래에서 모였다. 철수는 새끼줄을 허리에 두르고 있었고 영수는 괜히 삽 한 자루를 들고 왔다. 만수는 손전등까지 챙겨왔지만 그 불빛이 오히려 눈에 띌까봐 결국 주머니에 넣어두었다. 서로 눈짓만 하고는 아무 말도 하지 않았다. 마치 큰 전쟁이라도 치르러 가는 병사들 같았다. 그리고 우리는 조심스레 발걸음을 옮겼다. 흙길을 벌써 밤미슬에 젖어 차가웠고 발에 밟히는 자갈이 유난히 또각또각 소리를 냈다. 조금만 소리가 커도 모두가 움찔하며 멈춰서곤 했다. 개 짖는 소리, 삐걱이는 대나무 울타리, 밤바람에 흔들리는 나뭇잎 소리까지도 모두 우리의 심장을 쿵꽝거리게 만들었다.
그렇게 한참을 걸어 마침내 밤실 마을 수박밭이 눈앞에 나타났다. 참으로 장관이었다. 달빛 아래 줄지어 놓인 수박 덩이들은 하나같이 반들반들 윤이 났다. 수박줄기 사이에 맺힌 이슬방울이 반짝거려 마치 보석이 흩뿌려진 듯 보였다. 우리는 모두 넋을 잃고 그 광경을 바라보았다. 와, 진짜 크다. 영수가 감탄 섞인 목소리로 중얼거렸다. 저걸 한 입 딱 깨물면 생각만 해도 침 고인다. 만수는 손등으로 입술을 닦으며 벌써부터 군침을 삼켰다. 우리는 더 이상 참을 수 없었다. 조심스럽게 밭 안으로 발걸음을 들여놓았다. 발밑에서는 풋풋한 수박 능쿨 냄새가 풍겼다. 바람이 불 때마다 잎사귀가 바스락거렸고 그 소리조차 우리에게는 천둥처럼 크게 느껴졌다. 우리는 서로 눈치를 보며 수박을 고르기 시작했다. 야, 이거 어때? 크잖아. 아니야. 이건 아직 덜 익은 것 같아. 줄무늬가 연해. 아들이었지만 그동안 밭에서 부모님 도우며 배운 눈치로 우리는 제법 진지하게 수박을 고르고 있었다. 마침내 손바닥으로 두드리며 텅텅 울리는 소리를 확인한 뒤 한 덩이를 따기로 했다. 철수가 힘껏 줄기를 끊는 순간 뻑 하고 끊어지는 소리가 났다. 그 소리에 우리는 서로 눈을 마주쳤다. 뭔가 큰일이 난 듯 긴장했지만 동시에 수박을 얻었다는 성취감에 얼굴은 웃음으로 가득했다. 됐다! 라는 속상임이 입에서 흘러나왔다. 그러나 우리의 모험은 이제 시작일 뿐이었다. 우리는 수박 한 덩이를 품에 안고 서로 얼굴을 보며 킥킥댔다. 어쩐지 장난꾸러기들의 비밀을 공유하는 듯한 짜릿한 연대감이 있었다. 땀방울이 이마에 맺혔지만 그것마저도 흥분의 증거처럼 느껴졌다. 자, 이제 어디로 가서 먹을까? 철수가 속삭였다. 그러나 우리는 아직 밭 한가운데 서 있었다. 눈앞에 빛나는 수박들이 줄지어 있었고 하나만 따기엔 아쉬움이 컸다. 만수가 눈을 반짝이며 말했다. 한 덩이로는 모자라잖아. 우린 4명인데 하나 더 따져가자. 순간 모두 잠시 망설였지만 결국 욕심은 우리를 또다시 움직였다. 영수가 큼직한 수박 하나를 골라 줄기를 당겼다. 뚝 소리가 나며 또 하나의 수박이 풀렸다. 그제야 비로소 우리 품에는 2덩이의 탐스러운 수박이 안겼다. 됐어, 어서 가자. 이제 가야 돼. 주인 일어나기 전에, 잠 깨기 전에. 나도 모르게 다급하게 말했지만 아이들의 발걸음은 쉽게 떨어지지 않았다. 달빛 아래 반짝이는 수박밭은 마치 금은보화가 가득한 동굴처럼 우리 눈을 사로잡고 있었기 때문이다. 결국 우리는 수박밭에서 나와 잎이 무성하게 자라서 들어가면 아무것도 보이지 않는 그 옆 밭 담배나무 밭으로 들어갔다. 그리고 수박밭에서 조금 멀어지는 그 자리에서 수박을 쪼개 먹기로 했다. 집까지 들고 가면 무겁기도 하고 혹시라도 들키면 증거물이 될 테니 말이다. 영수가 가져온 삽이 드디어 저 역할을 했다. 그는 조심스럽게 수박을 내려놓고 삽 끝을 들어 힘껏 내려 찍었다. 퍽 하는 소리와 함께 수박이 갈라졌다. 순간 달콤한 향기가 밤 공기 속으로 확 퍼졌다. 모두가 동시에 환성을 지르며 손을 뻗었다. 그 차가운 수박살이 손가락에 묻어나는 순간 마치 세상을 다 가진 듯 행복했다. 우리는 서둘러 붉은 속살을 움켜쥐어 입으로 가져갔다. 시원하고 달콤한 맛이 햇볕을 타고 퍼졌다. 목이 얼얼한 정도로 시원했고 달콤한 즙이 입가에서 흘러내려 턱을 타고 떨어졌다. 와, 세상에 이게 진짜 꿀맛이다. 철수가 입을 벌린 채 감탄했다. 야, 너희 이거 먹어봐. 그냥 꿀이야, 꿀.
만수는 씨를 태태 뱉으며 웃음을 터뜨렸다. 그 순간만큼은 세상에서 우리가 가장 행복한 순간이었다. 입가에 묻은 수박즙도 손에 들어붙은 씨앗 아무 상관없었다. 우리에게는 오직 그 달콤함과 함께하는 웃음소리만이 전부였다. 그러나 행복은 그리 오래가지 않았다. 수박 한 덩이를 거의 다 해치울 쯤 밭 건너편에서 개 짖는 소리가 들려왔다. 우리 모두 동작을 멈췄다. 삽을 든 영수의 손이 공중에서 굳었고 만수의 입에서 씨앗 하나가 채 뱉어지기도 못한 채 멈춰 있었다. 쉿! 누군가가 입술에 손가락을 가져다 댔다. 잠시 적막이 흘렸다. 그러나 콧개 지심은 점점 가까워졌다. 그리고 무겁게 밝히는 발자국 소리가 흙길을 울리며 들려왔다. 어둠 속에서 손전등 불빛이 이리저리 흔들리며 다가오고 있었다. 야, 도망치 않은 것 아니야? 내 속사명은 거의 떨림에 가까웠다. 아니야, 숨어. 그냥 가실지도 몰라. 철수가 재빨리 옆에 있는 커다란 담배나무 잎 뒤에 몸을 숨겼다. 나머지도 등달아 몸을 낮추었다. 풀잎이 얼굴을 간질렸고 흙냄새가 코끝을 파고들었다. 심장은 귀 바로 옆에서 푹을 치는 듯 쿵쾅거렸다. 그러나 우리의 희망은 오래가지 못했다. 손전등 불빛은 점점 가까워지더니 마침내 우리가 숨은 곳 바로 앞에 비추었다. 그게 누구야? 우렁찬 소리가 정적을 깨뜨렸다. 그 순간 우리는 반사적으로 뛰쳐나갔다. 담배밭을 가로질러 달리면서 고랑의 김을 뽑아 쌓아둔 것들의 발목이 먹을 잡아 넘어질 뻔하기도 했고 흙이 튀어 눈에 들어가기도 했다. 하지만 뒤를 돌아볼 길을 또 없었다. 오직 본능적으로 살기에 들키지 않기에 잡히지 않기에 달릴 뿐이었다. 등 뒤에서는 이놈들, 이 도둑놈들 하는 고함소리와 함께 지팡이가 땅을 내리치는 소리가 따라왔다. 그때였다. 철수, 영수, 나는 가까스로 높은 언덕을 넘어 달아났지만 민수가 으앙 하고 비명 같은 소리를 내질렀다. 뒤를 흘끗 보니까 만수가 주인의 손에 팔을 잡힌 채 몸부림치고 있었다. 손전등 불빛이 만수의 얼굴을 환히 비추고 있었다. 이놈들이 감히 나무밭에 들어와 수박을 훔쳐. 우리는 본능적으로 더 빨리 달렸다. 잡히면 끝장이라는 공포가 우리를 더욱 재촉했다. 그러나 동시에 만수가 붙잡힌 모습이 내리에 아른거려 발걸음이 무겁게 느껴졌다. 결국 우리는 마을 뒤편 숲속에 몸을 숨겼다. 숨이 가쁘게 차올라 목구멍이 타들어갔지만 아무도 말이 없었다. 서로의 얼굴에는 수박즙이 묻은 흔적과 공포가 뒤섞여 있었다. 그리고 우리는 알았다. 이제 이 모험이 단순한 장난으로 끝나지 않을 것임을. 숲속에 숨어 한참이나 길을 기울였다. 멀리서 개 짖는 소리와 어른의 고함이 여전히 희미하게 들려왔다. 우리의 가슴은 터질 듯 뛰었고 눈빛은 서로에게 묻고 있었다. 이제 어떻게 하지? 하지만 누구도 대답하지 못했다. 만수가 붙잡힌 장면은 너무도 선명했다. 땀에 젖은 얼굴, 겁에 질린 눈빛, 그리고 주인의 손에 움켜 잡힌 팔. 그 모습을 떠올릴 때마다 가슴이 조여왔다. 우리가 도망친 게 옳았는지 친구를 버린 게 아닌지 죄책감이 밀려왔다. 그러나 그 순간에는 살아남기 위한 본능만이 앞섰다. 야, 우리 이제 큰일 난 거 아니야? 영수가 떨리는 목소리로 말했다. 만수가 불면 다 끝장이야. 철수도 얼굴이 하얗게 질려 있었다. 나도 무슨 말을 해야 할지 몰랐다. 머릿속은 이미 부모님이 화를 내는 장면, 선생님이 꾸짖는 장면, 마을 사람들이 손가락질하는 장면으로 가득했다.
시골 마을은 좁았다. 한번 잘못이 드러나면 순식간에 소문이 퍼져버린다. 그날 밤 우리는 집으로 돌아가지 못했다. 집으로 가면 부모님이 바로 눈치챌 것만 같았다. 혹시 주인이 벌써 부모님께 알렸을지도 모른다는 두려움이 발목을 잡았다. 우리는 결국 마을 뒷산에 올라가 산속 바위 틈에 몸을 숨겼다. 밤바람은 차갑게 불어왔고 풀벌레 소리가 오히려 더 서늘하게 들렸다. 어젯밤에 먹은 수박의 달콤함은 입안에서 이미 사라진 지 오래였다. 남은 것은 쓰디쓴 두려움뿐이었다. 내일 그냥 집에 가자. 어떻게든 되겠지. 내 말에는 아무도 고개를 끄덕이지 않았다. 우리는 산속에서 2시간을 떨며 버티다가 새벽녘이 되자 몰래 집으로 흩어졌다. 아무 일 없던 척 부모님 앞에 섰지만 마음은 이미 들켜버린 듯 무거웠다. 그리고 다음 날 학교에 가자 예상대로 일이 퍼져 있었다. 야, 너희 엊그저께 밤에 수박 갖다 들켰다며? 잡혔다며? 동네 애들 사이에서 수군거림이 이어졌다. 귓끝까지 화끈 달아올랐다. 소문은 생각보다 빠르게 번졌다. 만수가 붙잡힌 사실, 그리고 그가 결국 모든 걸 드러났다는 소식까지 말이다. 주인은 화가 머리끝까지 나 있었고 마을 어른들 앞에서 호통을 쳤다고 했다. 철부지 놈들이 밤중에 나무밭에 들어가 수박을 훔치다니 이게 어디 말이 되는 짓이냐. 그 이야기를 듣는 순간 다리가 후들거렸다. 이제 숨을 길은 없었다. 그날 오후 우리는 결국 각자 부모님의 손에 이끌려 밤실 마을 수박밭으로 향했다. 주인은 여전히 얼굴이 시뻘겋게 달아올라 있었다. 커다란 손이 허리에 얹혀 있었고 그 눈빛은 불화살처럼 날카로웠다. 이놈들, 니들이 어제 그 도둑놈들이지. 우리는 고개를 푹 숙인 채 아무 말도 하지 못했다. 땀인지 눈물인지 모를 것이 볼을 타고 흘렸다. 부모님들도 체면이 서지 않았는지 우리를 호되게 나무라셨다. 남의 것에 손대는 건 절대 해서는 안 된다 했지. 니들 때문에 우리가 얼굴을 못 들겠다. 결국 우리는 피해를 변상해야만 했다. 주인이 계산한 수박값은 우리 집 행편에 적지 않은 돈이었다. 부모님은 주머니를 털어 그 돈을 마련하셨다. 그 과정에서 나는 처음으로 집안 형편을 실감했다. 내가 철없는 장난으로 벌인 일이 고스란히 부모님의 짐이 되어 돌아온 것이었다. 며칠 동안 나는 집에도 제대로 들어가지 못했다. 마을 어른들 눈길이 두려워 숨어 다녔다. 친구들도 마찬가지였다. 학교에 가도 눈치가 보여 수업에 집중할 수가 없었다. 웃음 많던 우리 무리는 그 사건 이후 한동안 말수가 줄어들었다. 만수는 더욱 힘들어 보였다. 붙잡혀 혼쭐이 난 데다가 친구들을 지켜내지 못했다는 자책감이 겹쳐 있었던 것이다. 우리는 만수에게 미안했지만 쉽게 다가가지 못했다. 괜히 말 한마디 건넸다간 그날 밤의 기억이 또렷이 떠오를 것 같았기 때문이다. 그렇게 며칠이 흘렀다. 밤마다 이부자리에서 뒤척이며 차라리 그날 밤 그냥 집에 있었더라면 하고 후회 또 후회했다. 수박의 달콤함은 사라졌고 남은 것은 씁쓸한 후회뿐이었었다. 그날 이후 시간은 참으로 길고도 무거웠다. 학교에서 돌아오면 평소처럼 친구들과 뛰어놀지 못했다. 마을 어른들의 시선이 여전히 따갑게 따라붙었고 부모님의 한숨은 하루가 멀다 하고 이어졌다. 저녁 상을 마주할 때면 숟가락 소리만 달그락거렸고 나는 차마 고개를 들 수 없었다. 내가 왜 그랬냐? 아버지의 목소리는 크게 꾸짖는 것도 아니었지만 그 울림은 내 가슴을 무겁게 눌렸다.
남의 것에 손대는 건 도둑질이다. 그게 얼마나 부끄럽고 큰 죄인지 알기나 하냐? 나는 아무 말도 할 수가 없었다. 이미 잘못을 뼛속깊이 깨닫고 있었으니까. 아버지 얼굴에 드리운 그림자가 오래도록 마음에 남았다. 평생 성실하게 땀 흘리며 살아온 아버지 앞에서 나는 한순간에 장난으로 그 가르침을 짓밟아버린 셈이 되고 말았다. 며칠 뒤 우리는 부모님 손에 이끌려 다시 밤실마을 수박밭으로 갔다. 이번에는 단순히 사과의 자리가 아니었다. 직접 피해를 변상해야 했기 때문이다. 주인은 여전히 우리를 마주보는 눈빛이 매서웠다. 밤머리에 서 계신 그의 얼굴은 햇볕에 검게 그을려 있었고 굵은 주름마다 삶의 고단함이 배어 있었다. 그 눈앞에서 나는 감히 고개를 들 수가 없었다. 다신 이런 짓 하지 마라. 짧은 한마디였지만 그 울림은 날카로운 칼처럼 가슴을 베었다. 부모님은 준비해온 돈을 내어 놓으셨다. 적은 돈이 아니었다. 하루하루 먹고 사는 집안에서 그만한 돈을 마련하려면 며칠 동안 허리띠를 졸라매야 했을 것이다. 나는 차마 그 돈을 팔아볼 수가 없었다. 그 순간만큼은 수박의 값이 아니라 부모님의 땀방울과 한숨이 눈앞에 보이는 듯 했다. 돈을 건네는 어머니의 손이 떨리고 있었다. 나는 그 손을 보는 순간 숨이 막혔다. 어머니의 손바닥은 거칠고 굳은 살 투성이었다. 밭에서 호미를 잡고 빨래를 비벼대고 나와 동생들을 먹여 살리기에 평생 고생해온 그 손이었다. 그 손에서 떨어져 나가는 돈은 단순한 지폐가 아니라 어머니의 피와 눈물과 같았다. 나는 결국 그 자리에서 울음을 터뜨리고 말았다. 다시는 안 그러겠습니다. 죄송합니다. 목소리는 떨려 제대로 나오지 않았지만 진심이었다. 주인은 잠시 우리를 노려보다가 고개를 푹 숙였다. 이제 알았으면 됐다. 다시는 나무밭에 발도 들이지 마라. 그 말은 꾸중이었자 동시에 용서였다. 그날 이후 나는 다시는 집 밖으로 함부로 나가지 않았다. 친구들과도 한동안 거리를 두었다. 마을길을 걸을 때마다 어른들의 시선이 등에 꽂히는 듯 느껴졌다. 그러나 시간이 조금씩 흐르면서 사람들의 입방아도 줄어들었고 우리는 다시 일상으로 돌아왔다. 하지만 마음속에는 깊은 흔적이 남았다. 세월이 한참 흐른 오늘 지금도 여름밤의 달빛을 보면 그날의 수박밭이 떠오른다. 덩굴 사이에 반짝이던 초록 수박들, 그리고 한순간에 달콤한 뒤에 밀려왔던 그 씁쓸한 교훈이 떠오른다. 어린 시절에는 단순히 모험심과 호기심에 끌려 저지른 일이었지만 그 사건은 내게 너무나 큰 가르침을 주었다. 남의 물건에 손을 대는 건 어떤 이유로도 정당화될 수 없다는 것. 아무리 작은 것이라 해도 그것은 누군가의 땀과 노력이 담긴 결과물이기 때문이다. 순간의 쾌락과 장난이 평생의 부끄러움이 될 수 있다는 것. 그날 밤의 짜릿함은 몇 분에 불과했지만 남은 회한은 지금까지도 내 마음속을 흔든다. 부모님의 믿음을 배신하는 것이 얼마나 무거운 죄인지 알게 되었다는 것. 그날 부모님의 한숨과 떨리던 손을 기억하며 나는 지금까지도 함부로 욕심을 내지 않으려 애쓴다. 살다 보면 유혹은 수없이 찾아온다. 남의 것을 쉽게 얻을 수 있을 것 같은 순간, 법망을 피해갈 수 있을 것 같은 순간, 아무도 보지 않을 것 같은 순간. 하지만 그 순간마다 나는 스스로에게 되묻는다.
그날 밤 수박밭을 기억하라고. 그 기억은 내게 하나의 나침반이 되었다. 순간의 달콤함보다 오래도록 지켜야 할 양심을 선택하게 해주는 힘이었다. 그 후로 나는 작은 것이든 큰 것이든 남의 것을 탐하지 않으려 노력했고, 스스로 흘린 땀으로 얻는 결실이 얼마나 값진 것인지 깨달았다. 만수하는 시간이 흘러 다시 함께 웃고 떠들 수 있게 되었지만 그에게 그날의 상처는 남아 있었을 것이다. 우리는 그 일을 서로 자주 이야기하지 않았다. 다만 눈빛이 마주칠 때면 서로 같은 생각을 하고 있음을 느낄 수 있었다. 그것만으로도 충분했다. 이제 나는 나이가 들어 손자들을 둔 할아버지가 되었다. 내 자식들이 여름방학을 맞아 친구들과 어울려 놀러 나갈 때면 나는 가끔 그날의 일을 떠올린다. 그리고 속으로 다짐한다. 내가 겪은 그 부끄러움을 물려주지 말아야지. 아이들에게 정직함과 성실함의 가치를 전해줘야 한다고 인생의 수많은 길로 이어져 있지만 그 모든 길에는 유혹의 수박밭이 놓여있다. 그 앞에서 어떤 선택을 하느냐에 따라 인생의 무게가 달라진다. 나는 이미 한번 잘못된 선택으로 쓰라린 대가를 치렀다. 그 기억이 있기에 이제는 어떤 상황 속에서도 더 단단히 스스로를 지킬 수 있다. 나는 여전히 여름밤의 달빛을 좋아한다. 그러나 그 달빛은 더 이상 장난과 모험의 신호가 아니다. 그것은 나에게 늘 묻는다. 너는 오늘도 정직한가? 너는 지금도 옳거든가? 나는 그 질문 앞에 당당히 고개를 들 수 있도록 살고자 한다. 다시는 그때처럼 부끄러운 눈물을 흘리지 않기 위해서, 그리고 나를 믿어준 부모님의 얼굴에 자식들의 눈빛에 부끄럽지 않은 사람이 되기 위해서. 나는 여름밤의 수박밭 사건을 통해서 교훈을 얻었다. 남의 땀이 깃든 결과물을 훔친다는 건 단순한 장난이 아니라 삶을 짓밟는 행위라고. 순간의 쾌락은 금세 사라지지만 남은 부끄러움은 평생 따라다닌다고. 정직은 한 사람의 삶을 지탱하는 가장 단단한 기둥이다. 나는 이제 확실히 결심한다. 다시는 어떤 순간의 유혹에도 남의 것을 탐하지 않으리라. 그리고 내 아들들에게 손자들에게 정직하게 땀 흘려 얻은 결실이야말로 세상에서 가장 달콤한 수박임을 가르치리라. 그리고 또다시 다짐했다. 다시는 어떤 이유로도 남의 것을 탐하지 않겠다고. 그리고 내 아들들에게 정직하게 땀 흘려 얻은 결실이야말로 세상에서 가장 달콤한 수박임을 가르치겠다고. 여름밤 달빛을 볼 때마다 나는 스스로에게 묻는다. 너는 오늘도 정직하게 살아가고 있는가? 너는 지금도 올곧게 착하게 살아가고 있는가? 나는 그 질문 앞에서 부끄럽지 않은 사람이 되고 싶다. 영원히. 순간의 달콤함보다 평생의 정직이 더 값지다라는 사실을, 그래서 오늘도 착하게 살자.